누구나 반하게 되는 아이템 하나 소개해드릴게요. 수수마켓 초미니 에어컨이에요. 이 제품은 이동식 벽걸이형으로 주방에서도 사용 가능하답니다. 특히 요리할 때 뜨거운 열기에서 벗어나 시원한 바람을 느낄 수 있어 정말 편해요. 가장 마음에 들었던 점은 디자인이에요. 깔끔하고 예뻐서 어디에든 잘 어울리더라고요. 소음도 생각보다 조용해서 사용하기에 전혀 불편함이 없고 내구성도 뛰어나서 믿고 쓸 수 있어요. 여름철 필수 아이템이 될 것 같아요. 덕분에 2배로 행복해졌어요.